หาก็ฮู้วิธีกำจัดเครื่องแต่งหน้าของหมอลำน้อย อ๊ะอาย สกุณาพร ลูกสาวของนก พงศกร บ่คิดบ่ฝันว่าจะล้างหน้าเครื่องแต่งหน้าด้วยสิ่งนี้ นี่เป็นครั้งแรกที่ฮู้และก็เห็น สบายดี FC แฟนคลับของอ๊ะอาย สกุณาพร ในคลิปนี้ก็ยังอยู่กับคนเด่นคนดังเนาะ ตัวท็อป ตัวชูวงของเสียงวิหค ต้องขอทักทายสบายดี FC ทั้งสองฟากฝั่งแม่น้ำของ บ่ว่าจะอยู่ทางฝั่งไทย ฝั่งลาว บ่ว่าจะอยู่ทางต่างแดน สหรัฐอเมริกา แคนาดา เบลเยียม ออสเตรเลีย นิวซีแลนด์ ที่เป็นพ่อพ่อแม่แม่ FC แฟนคลับของอ๊ะอาย สกุณาพร คลิปนี้ยินดีนำเสนอเรื่องราวเบื้องหลังความสวยความงาม ท่านผู้ชม เฮาเคยเห็นแต่เวลาตอนแต่งหน้า ก็จะเห็นคลิปไลฟ์สดไลฟ์สดของผู้ใกล้เคียง ก็จะได้เห็นวิดีโอหลุดลอดออกมาตลอด ช่วงอ๊ะอายแต่งนงแต่งหน้า เนี่ยเนาะ แต่ว่า หลังจากขึ้นคอนเสิร์ต จบคอนเสิร์ตแล้ว รูปภาพเหล่านี้พวกเฮาจะบ่ค่อยได้เห็นพอปานใด คือการชำระสะสางเครื่องสำอางออกจากใบหน้า เพราะว่านะ นักแสดงของหมอลำนี่ก็เป็นกลุ่มคนหนึ่งนั่นแหละ กลุ่มวิชาอาชีพหนึ่งนั่นแหละ ที่ค่อนข้างว่าใช้เครื่องแต่งหน้าสิ้นเปลืองที่สุด ใช้หลายที่สุด การแต่งแต่ละค่ำคืนหนึ่งเนี่ย ป๊าดโธ่ บ่ธรรมดา ถมใส่บ่จักกี่ชั้น บ่จักกี่ชั้น กว่าจะออกมาเป็นความสวยความงามเนาะ กว่าจะออกไปสร้างความม่วนความมันให้กับแฟนๆ อยู่ทางด้านหน้าเวที มันบ่ธรรมดาเด้ท่านผู้ชม FC แฟนคลับ มันบ่ธรรมดาเด้ มันต้องได้ถมเทแต่งนู่นแต่งนี่ ใส่ฮองพื้นนั่น ใส่ฮองพื้นนี่ ผสมประสานกัน มาสังเกตเบิ่งโตท็อปๆ ของนางเอกหมอลำนี่ มีกระเป๋า กระเป๋าใหญ่ส่ำนี้พี้ใด กระเป๋าน่ะ ห้วย กระเป๋าเครื่องสำอาง เครื่องแต่งหน้า เฮ้ย แล้วบัดนี้มันมีการถมเทแต่งหน้าใส่หลายชั้นต่อหลายลืบ จึงสิออกมาสวยงาม แล้วหลังจากจบเนาะ จบในค่ำคืนการแสดง ตื่นเช้ามาก่อนที่จะออกเดินทางเนาะ ก่อนที่จะออกเดินทาง บางคนก็ล้างหน้าล้างตา บางคนก็เดินทางไปเลย ไปฮอดสถานที่ใหม่ จึงไปอาบน้ำอาบใน แล้วก็พร้อมล้างหน้าล้างตาออกมา แต่วิธีการที่เนาะ บางคนที่ยังบ่ฮอดหม่องที่จะทำการแสดงในคืนต่อไป ในมื้อต่อไป บ่ทันฮอดห้องน้ำห้องใน ก็เขาเจ้าก็มีวิธีการที่จะล้างเครื่องสำอางของตนเองออก โดยใช้วิธีแบบนี้ ซึ่งอ๊ะอาย สกุณาพร มีแบบอย่างให้พวกเจ้าได้เห็น ท่านผู้ชมเนาะ แบบเร่งด่วน แบบฮีบด่วน มีเพียงแต่ทิชชู่สองสามแผ่น หรือว่าบ่ซั้นก็เขาเอิ้นว่าอิหยังเกาะ ทิชชู่ ทิชชู่เปียกหั้นนะ เนาะ เป็นการดีที่สุดถ้ามีทิชชู่เปียก ถ้าบ่มีทิชชู่เปียกก็มีทิชชู่แห้งธรรมดานี่ พร้อมน้ำยาชนิดหนึ่ง ท่านผู้ชม พร้อมน้ำยาชนิดหนึ่ง ซึ่งเป็นตัวเร่งรัดที่จะเฮ็ดให้กำจัดเครื่องแต่งหน้าออกจากใบหน้าของตนเอง ไป รายละเอียดให้ทุกคนไปชมซะก่อน คลิปนี้ขออนุญาตจากเจ้าของคลิป ก็คือบริการแม็ก ขอหยิบยกเอาคลิปเจ้าออกมาจักเล็กจักน้อย เพื่อมาให้ FC แฟนคลับที่คอยติดตาม ซัพพอร์ต ให้กำลังใจอ๊ะอาย สกุณาพร ได้ฮู้ได้เห็นถึงขั้นตอนวิธีการ มันบ่ได้ง่ายดาย ใช้เวลากว่าจะสำเร็จ ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เขาจะโบก นี่คือวิธีล้างหน้าของเขา เขาจะโบก เขาเรียกอะไรนะ อะไรนะ คลีนซิ่ง คลีนซิ่งเหรอ เลนซิ่ง คลีนซิ่ง เขาจะโบกไปแบบนี้เลยนะครับ การล้างหน้าของเขา เอา เราบ่เสียดายห้อยลิปสติกติ เสียดายอยู่ โอ้ แต่ว่าบ่แม่นของเขา โอ้ย ของไผ ของผู้สาวสำรอง สำรอง อ๋อ มีสำรอง มีสำรองพร้อม โอ้ย คือเจ้าเลย มึงบอกไปเพื่อนได้เป็น แค่ตัวสำรอง นั่นแหละ เอา ล้าง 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 จังได๋สิได้ขึ้นรถ วันไหนพี่ วันนี้เราจะไปไหน มองนาฬิกา วันนี้ไปรับเชิญอลังการโชว์นะคะ มีกลุ่มปิดนะคะ แม่ๆ คนไหนอยู่ใกล้ รับเชิญหรือว่าไปเอง ไปเอง อ๋อ ไปขึ้นเอง เขาไม่ได้รับเชิญหรอก ล้าง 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 เอาบอกสิ นั่นในฮูดังน่ะ พูดที่วันนี้ไปไหนนะ วันนี้ไปไหนนะ วันนี้มีรับเชิญ เขาเจ้าคือหัวหยองแท้ หัวหยองเท่าใด แม่ๆ คนไหนอยู่ใกล้ก็อย่าลืมมาให้กำลังใจนะคะ ส่วนแม่ๆ คนไหนที่อยู่ไกล วันนี้มีกลุ่มปิดนะคะ วันนี้มีกลุ่มปิด อย่าลืมเข้ากลุ่มนะคะ ในฮูดังอะนะ แล้วอะไรนะ วันนี้เล่นอยู่ไหน วันนี้เล่นอยู่ห้วยเม็กค่ะ เวทีอะไร เวทีของอลังการโชว์นะคะ จ้า เพราะว่าเสียงมีหก งานอะไร งานนี้ยัง ว่าง 1 วันค่ะ วันค่ะ แต่อะไรนะคะ งานอะไร ไม่รู้ เห็นบ่ทุกคน การกำจัดเครื่องแต่งหน้าออกจากหน้าอ๊ะอายนี่ใช้เวลา 3 นาที เกือบ 4 นาทีพุ้นเด้ 3-4 นาที แต่ว่าข้อยตัดเอามาจักเล็กจักน้อยซื่อๆ เนาะ เอามาจักเล็กจักน้อย สงวนลิขสิทธิ์ ไผอยากเบิ่งคลิปเต็ม ก็ไปเบิ่งอยู่ที่แฟนเพจของบอดี้การ์ดแม็ก อ้ายบ่าวแม็ก อดีตผู้ขับรถให้อ๊ะอาย สกุณาพรนั่นเอง ไปเบิ่งคลิปเต็มได้ท่านผู้ชมเอ้ย อันนี้แหละ มันบ่ได้ง่ายดาย การใช้ชีวิตอยู่ในแวดวงการหมอลำบ่ได้ง่ายดาย แต่งหน้าก็ใช้เวลาเกือบเป็นชั่วโมง ล้างนี่ก็อาจจะไวกว่าหน่อยนึงแน่ โอ้ย แต่ว่าก็ลำบากทุลักทุเลได้ ต้องได้ใช้น้ำยาน้ำหยังต่างๆ ล้างออกนี่ท่านผู้ชม FC แฟนคลับ หลายคนเห็นคลิปนี้แล้วก็มาคอมเมนต์แสดงความคิดเห็นต่อวิธีการกำจัดเครื่องแต่งหน้าออกจากหน้าอ๊ะอาย สกุณาพรว่าแบบนี้ คนแรกว่า โพดโพเนาะบ่าวอาย มีฮอดโตสำรองว่าซั่นเด้ ใส่ออยล์ล้างหน้า จะสะอาดว่าซั่นเด้ ล้างของน้องอ๊ะอายสุดยอดค่ะว่าซั่น เพลงอ๊ะอายปล่อยวันไหนว่าซั่น ถามบอสนุครับว่าซั่นเด้ ตามแล้วจ้า เจอกันหน้าจอคืนนี้คนเก่งว่าซั่นเด้ คนนี้ว่าหัวแอกว่าซั่น ฮ่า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  รอแล้วกลุ่มแล้วลูกว่าซั่นเด้ อาแม็กหลานสาวมีตัวสำรองด้วยว่าซั่น แม่นอยู่ในคลิปพวกเจ้าก็อันนั้นเนาะ ว่าของไผเด้ว่าซั่น ตัวสำรองว่าซั่นเด้ เอามาให้ พี่ภาพน้องน่ารักมากจ้าว่าซั่นเด้ ชอบการแต่งตัว แต่งชุดลำลองว่าซั่น แต่งชุดลำลอง น่ารักเลย ชุดดูดีมากว่าซั่น เดินทางปลอดภัยเด้อว่าซั่น คนนี้ว่า รักและห่วงใยเสมอ นี่ท่านผู้ชม FC แฟนคลับ ก็มาแสดงความคิดความเห็นหลังจากที่เห็นกิจกรรมตอนเช้าๆ ของอ๊ะอาย สกุณาพร ยังโชคดีที่มีอ้ายๆ เป็นผู้ชายสามสี่คนที่คอยดูแล ที่คอยเปิดกล้องให้ เพื่อเป็นแว่นแยงให้กับอ๊ะอาย สกุณาพร นี่เกิดขึ้นมาจากความฮักความแพงระหว่างองค์กรเดียวกัน เขาต้องดูแลให้ดีที่สุด เพราะนี่คือบอสน้อยและบอสใหญ่ในอนาคตของวงเสียงวิหคนั่นเอง เอ้า บ่เว้าอีหยังหลาย ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี